އައްސަލާމު ޢަލައިކުމް. އަސްލު ވިޔަފާރިވެރިން މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ހަފްތާގެ ޕްރޮގްރާމަށް އަޅުގަނޑުމެންގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ވެސް ވިޔަފާރީގެ ދާއިރާއިން މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލާނަން. އެގޮތުން މިދުވަސްވަރު އެންމެ ބޮޑަށް ދެކެވޭ އެއް ވާހަކައަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވާހަކަ. ހާއްސަކޮށް މުވައްޒަފުންގެ މެދުގައި އޮތް ނުތަނަވަސްކަމެއް ނުވަތަ ވަޒީފާ ގެއްލިދާނެ ކަމަށް ބައެއް ބޭފުޅުންނަށް ހީވާ ބިރު ހީވުމާ ދޭތެރޭގަ މި ހަފްތާގެ ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލާނަން. މިކަމުގެ ސަބަބުން ވެސް ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތެއް ގެނެސްދެވޭނެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. މީގެ އިތުރުން ވެސް މި ހަފްތާގެ ވެސް ބުކް ލިސްޓާ އަދި އިންސްޕިރޭޝަނަލް ބިޒްނަސް އޮފް ދަ ވީކް ވެސް ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. އުއްމީދު ކުރަން ކުރިއަށް މި ވަގުތުކޮޅު މި ޕްރޮގްރާމަށް ހުސްކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑަކީ އިންޓީރިއަރ ޑިޒައިނަރެއް. އެގޮތުން އަޅުގަނޑުގެ ފްރީލާންސް މަސައްކަތަށް ކިޔާ ނަމަކީ ZA ޑިޒައިން ސްޓޫޑިއޯ. ފުލް ކްރިއޭޓިވް ފްރީޑަމް ޔޫސް ކުރެވެންޏާ އަސްލު ވަރަށް އުފާވޭ. އެއީ ދެއްތޯ އަސްލު ބޭނުމަކީ އަޅުގަނޑު ހަޔަރ ކުރުމުގެ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަސްލު ދުނިޔޭގެ އެންމެ އިންޓެލިޖެންޓް މީހުން ވެސް އެ ބޭފުޅުންގެ ވިޔަފާރިތައް ކުރިއަރުވަން ވެސް އެ ބޭނުން ކުރަނީ އޭއައި އިތުރަށް އެހެނިހެން ވިޔަފާރިތައް ފުޅާކުރުން. މި ހަފްތާގަ މި ގެނެސްދެނީ އޭއައިގެ ނުފޫޒު މުޅިންހެން ފެތުރިފާވާ ޒަމާނަކަށް މަސައްކަތްތެރިން ތައްޔާރުކުރުމާ ބެހޭގޮތުން ލިޔެފާވާ މަގްބޫލް ތިން ފޮތެއްގެ ޚުލާސާ. އަސްލު ވިޔަފާރިވެރިންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ބަލާލަނީ މި ހަފްތާއިން ހާއްސަކޮށްލާފައިވާ ތިން ފޮތަށް. ބުކް ލިސްޓް މި ބައިގަ މި ގެނެސްދެނީ ކޮންމެ ހަފްތާއެއްގެ ވެސް އަޅުގަނޑުމެން ބިޒްނަސް ކޮންސަލްޓެންސީ ބައި ހާއްސަކޮށްލާ މައުލޫއާ ގުޅިގެން ލިޔެފަހުރި ފޮތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ތިން ފޮތެއް. މި ހަފްތާގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ އާޓިފިޝަލް އިންޓެލިޖެންސާ ގުޅިގެން މުވައްޒަފުންގެ މެދުގައި އޮތް ހިތްނުތަނަވަސްވުން ނުވަތަ މުވައްޒަފުންނަށް އާޓިފިޝަލް އިންޓެލިޖެންސާއެކު ކުރިއަށް ދެވޭނެ ކިހިނެއްތޯ މި މައުލޫގަ ލިޔެފަހުރި ފޮތްތަކަށް. ވަރަށް ބޮޑެތި ދިރާސާތަކެއް ކުރެވިގެން ވަރަށް އިލްމީ ފޮތްތަކެއް ވަނީ ލިޔެފަ. އުއްމީދު ކުރަން މި ތިން ފޮތުން ވެސް ތިބޭފުޅުންނަށް މި މައުލޫގަ ނުވަތަ މިކަމުގަ ކުރިއަށް ދިޔުމަށްޓަކާ އިތުރު މައުލޫމާތާ އިތުރު ހިތްވަރު ލިބޭނެ ކަމަށް. އޭއައިއާ އޮޓޮމޭޝަންގެ މި ޒަމާނުގަ ކުންފުނިތަކުން ގޮންޖެހުންތަކާ އެއްވަރަށް ފުރުސަތުތަކަށް ހުށައެޅިގެންދާއިރު، ދުނިޔޭގެ ވަރކްފޯސް ނުވަތަ މަސައްކަތްތެރިންގެ ކުރިމަގާ ކާމިޔާބީ ބިނާވެފަ އޮންނަނީ ބަދަލުތަކަށް އެމީހުން އެޑެޕްޓް ނުވަތަ ހޭނޭ ގޮތުގެ މައްޗަށް. މެދު ނުކެނޑި އަދި ހުއްޓުމެއްނެތި އުނގެނުމާ، ރީސްކިލިން ނުވަތަ އަލުން ބަލުން ހުނަރުތައް އާކޮށް ދަސްކުރުމާ، މުޖްތަމަޢުގެ ހުރިހާ ދާއިރާއަކުން ގުޅިގެން މި ބަދަލުތަކަށް އަހުލުވެރިވުމުގަ އެއްބާރުލުން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ހަފްތާގަ މި ގެނެސްދެނީ އޭއައިގެ ނުފޫޒު މުޅިންހެން ފެތުރިފާވާ ޒަމާނަކަށް މަސައްކަތްތެރިން ތައްޔާރުކުރުމާ ބެހޭގޮތުން ލިޔެފާވާ މަގްބޫލް ތިން ފޮތެއްގެ ޚުލާސާ. 2014ގަ ނުކުތް ދަ ސެކަންޑް މެޝިން އޭޖް މި ފޮތުގަ ބްރިންޖޮލޮފްސަންއާ މެކަފީ ލިޔުއްވާފާވާ ގޮތުގަ އޭއައިއާ އޮޓޮމޭޝަނުން ދުނިޔޭގެ ސިނާއަތްތައް ބަދަލުވަމުންދާއިރު، އުފެއްދުންތެރި ގޮތެއްގަ ޚިދުމަތުގަ ދެމިތިބުމަށް މަސައްކަތްތެރިން އެމީހުންގެ ހުނަރުތައް މެދުނުކެނޑި އަދާހަމަކޮށް، ޒަމާނަށް ފެތޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ލިޔުންތެރިން ފާހަގަކުރައްވާ ގޮތުގަ މުސްތަގްބަލްގަ ގިނަ ވަޒީފާތަކެއް އުފެއްދުމުގެ ބަދަލުގަ ކުންފުނިތަކުން ބޭނުންކުރާނީ މެޝިން. ނަމަވެސް އެ ޕްރޮސެސްގަ އާ މަސައްކަތްތެރިންނަށް އާ ރޯލުތަކެއް އުފެދިގެންދާނެ ކަމަށާ، ހާއްސަކޮށް އުފެއްދުންތެރިކަމާ މައްސަލަ ހައްލުކުރަންޖެހޭ ދާއިރާތަކުގަ އާ ރޯލުތަކެއް އުފެދިގެންދާނެ ކަމަށް އެބޭފުޅުން ލަފާކުރައްވާ. އަދި ހަމައެކަނި އިންސާނީ މަސައްކަތްތެރިންގެ ބަދަލުގަ އޮޓޮމޭޝަން އުފެއްދުމަށްވުރެ ބޮޑަށް ވިޔަފާރިތަކުން އާ ފުރުސަތުތައް އުފެއްދުމަށް ފޯކަސް ކުރަންޖެހޭ ކަމަށްވެސް އެބޭފުޅުން ވިދާޅުވޭ. މީގެ އިތުރުން ތައުލީމާ ރީޓްރޭނިން ޕްރޮގްރާމްތަކަށް އިންވެސްޓް ކުރަންޖެހޭ ކަމަށާ، މި އާ އިޤްތިޞާދުގަ ހަމައެކަނި ޓެކް ސެވީ ނުވަތަ ފަންނިއްޔާތަށް ފަރިތަނޫން ކޮންމެ މީހަކަށްވެސް ބައިވެރިވެވޭނެކަން ދަންނަންޖެހޭނެ ކަމަށް މި ފޮތުގަ ބަޔާންކޮށްފައިވޭ. 2018 ވަނަ އަހަރު ނުކުތް އޭއައި ސުޕަޕަވަރސް މި ފޮތުގަ ކައިފޫ ލިޔުއްވާ ގޮތުގަ، އޭއައިއިން މައިގަނޑު ގޮތެއްގަ ރެޕެޓިޓިވް، ރޫޓިން ނުވަތަ ދުވަހީ ގޮތުން ތަކުރާރުކޮށް އެއްކަމެއް ކުރަންޖެހޭ ވަޒީފާތަކާ ހަވާލުވާނެ ކަމަށާ، ނަމަވެސް އުފެއްދުންތެރިކަމާ، އިމޯޝަނަލް އިންޓެލިޖެންސް އަދި ކޮމްޕްލެކްސް ޑިސިޝަން މޭކިން ފަދަ އިންސާނީ ސިފަތަކާ ސިކުނޑީގެ ގާބިލްކަން ބޭނުންވާ ރޯލްތަކަށް ޑިމާންޑް ބޮޑުވާނެ ކަމަށް. ލީ ލަފާދެއްވާ ގޮތުގަ މަސައްކަތްތެރިން ފޯކަސް ކުރަންޖެހޭނީ ލީޑަޝިޕް، އެމްޕަތީ އަދި އިނޮވޭޝަން ފަދަ އޭއައިއަށް ނަކަލް ނުކުރެވޭ ހުނަރުތައް ތަރައްގީ ކުރުމަށް. އަދި އޮޓޮމެޓިކް ވުމުގެ ނުރައްކާ އޮތް ވަޒީފާތަކުން މަސައްކަތްތެރިން ބަދަލުވުމަށް އެހީތެރިވުމަށް ސަރުކާރުތަކާ ކުންފުނިތަކުން ރީސްކިލިން ޕްރޮގްރާމްތަކަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކުރަންޖެހޭ. 2016ގަ ޝާއިޢުކުރި ދަ ފޯތް އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަން މި ފޮތުގަ ކްލައުސް ޝުވަބް ވަނީ އޭއައި، ރޮބޮޓިކްސް އަދި އިންޓަނެޓް އޮފް ތިންގްސް، އައިއޯޓީ ފަދަ ޓެކްނޮލޮޖީތަކުގެ ޒަރީއާއިން ގައުމެއްގެ އިޤްތިޞާދުން ފެށިގެން އިޖްތިމާޢީ އޮނިގަނޑަށް ބަދަލު އަންނަ ގޮތް ހޯއްދަވާ ހިއްސާކުރައްވާފަ. ޝްވޯބް ވިދާޅުވާ ގޮތުގަ މި ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ ގާބިލްކަން އިންސާނުގެ ކިބާގަ ހުރިނަމަވެސް، ހަމައެކަނި ވަޒީފާގެ ރަނގަޅުކަން ނުވަތަ އެއިން ލިބޭ ފައިދާ ބޮޑުކުރުމުގެ ބަދަލުގަ އިންސާނީ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން އިތުރުކުރުމަށްޓަކާ ޒިންމާދާރުކަމާއެކު މި ޓެކްނޮލޮޖީތަކުގެ ބޭނުން ހިފަންޖެހޭ. ޝްވޯބް ގޮވާލައްވަނީ ޓެކްނޮލޮޖީއަށް ހަލުވި ބަދަލުތަކެއް އަންނަ ޒަމާނެއްގަ މުޅި އުމުރު ދުވަހު އުނގެނުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްކަމުގަ ވާތީ އެކަން ކުރުމުގަ ދެމިތިބުމަށް. މަސައްކަތްތެރިންނަކީ ޒަމާނަށް ފުރިހަމައިން ހޭލާފައިވާ އަދި ހޭލަމުންދާ ބަޔަކަށް ވެވޭނީ އެމީހުން މަސައްކަތްކުރާ ދާއިރާތަކަށް އަންނަ ޓެކްނޮލޮޖިކަލް ކުރިއެރުންތަކަށް ފާރަވެރިވެގެން ކަމުގަ އޭނާ ވަނީ ވިދާޅުވެފަ. މި ހަފްތާގެ ނަމޫނާ ވިޔަފާރި މި ސެގްމެންޓް މި ހާއްސަކޮށްލަނީ ޒެޑްއޭ ޑިޒައިން ސްޓޫޑިއޯއަށް. މީ އިންޓީރިއާ ޑިޒައިނިންނަށް ބަލާލާއިރު އަޅުގަނޑުމެންގެ ތެރޭގަ ފެންވަރު ރަނގަޅު ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ ވިޔަފާރިކަން ފާހަގަކޮށްލެވޭ. މި ވިޔަފާރީގެ މަސައްކަތްތަކަށް ބަލާލާއިރު ސޯޝަލް މީޑިއާ ޕޭޖްތަކަށް ބަލާލިޔަސް މި ވިޔަފާރިން ހިދުމަތް ހޯއްދަވާ ކަސްޓަމަރުންގެ މެދުގަ މަގްބޫލު ނުވަތަ އެބޭފުޅުން އިތުބާރުކުރާ ވިޔަފާރިކަން ފާހަގަކޮށްލެވޭ. މި ވިޔަފާރީގެ ބިޒްނަސް ޕްރޮފައިލަށް ބަލާލާއިރު މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ އާޓިފިޝަލް އިންޓެލިޖެންސާ ގުޅިގެން މުވައްޒަފުން އަހުލުވެރިކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. މި މައުޟޫގަ ތިބޭފުޅުން އިތުރަށް މައުލޫމާތު ދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ ބިޒްނަސް ކޮންސަލްޓެންޓް މުހައްމަދު އާލިމް. އާލިމް މަރުޙަބާ، ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް، ކިހިނެއްތޯ؟ އަޅުގަނޑުވެސް ރަނގަޅު އިނގޭތޯ. ދުވަސްކޮޅަކަށް ފަހު މި ބައްދަލުވީ ދެއްތޯ މި ޕްރޮގްރާމު. އަޅުގަނޑުމެންނަށް މި ހަފްތާއަށް މި ކަނޑައެޅިފައިވާ މައުޟޫއަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި މުވައްޒަފުން ނުވަތަ ކުންފުނިތަކުގަ މަސައްކަތް ކުރާ މީހުންނަށް މި ދިމާވެފައިވާ ކޮންމެސް ވަރެއްގެ މި ގޮންޖެހުންތަކެއް ނުވަތަ މި ހިތްނުތަނަވަސްވުންތަކެއް މިކަމުން އަރައިގަތުމަށްޓަކާ ކިހިނެއްތޯ މަސައްކަތް ކުރާނީ އިނގޭތޯ. މައުޟޫއަށް ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި ހަފްތާގެ ބިޒްނަސް ޕްރޮފައިލަށް ބަލާލާފަ ކުރިއަށް ދާން ދެއްތޯ. ވަރަށް މި ކްރިއޭޓިވް، ވަރަށް ޒުވާން ބޭކަނބަލެއް ހިންގަވާ ވިޔަފާރި. ހިނގާ ފުރަތަމަ ބިޒްނަސް ޕްރޮފައިލަށް ބަލާލަން. ޒާރާ އަރީފް. އަޅުގަނޑަކީ އިންޓީރިއަރ ޑިޒައިނަރެއް. އެގޮތުން އަޅުގަނޑުގެ ފްރީލާންސް މަސައްކަތަށް ކިޔާ ނަމަކީ ޒެޑްއޭ ޑިޒައިން ސްޓޫޑިއޯ. އެންމެ އިންސްޕަޔަރވީ ފުރަތަމައިނުން އަޅުގަނޑު ދެކޭ ގޮތުގަ އިންޓީރިއަރ ޑިޒައިން ކުރުމަކީ ތަނެއް ޒީނަތްތެރި ކުރުމެއް ނޫން ހަމައެކަނި. އަސްލު ހަގީގަތުގަ އޭގެ ބޭނުމަކީ ތަނެއްގަ ދިރިއުޅޭ މީހުންނަށް އެތަނެއް ބޭނުންކުރާ ބޭނުން ކުރުމަށް އެތަނެއް ފަރުމާ ކުރުން. ދެން ހަމަ އެފަދައިން އެތަނެއްގަ ދިރިއުޅޭއިރު ނުވަތަ ބޭނުން ކުރާއިރު ދިމާވާ ގޮންޖެހުންތަކަށް ޕްރޮބްލަމް ސޯލްވް ކުރުން އަސްލު ހަގީގަތުގަ އިންޓީރިއަރ ޑިޒައިނިންއަކީ. ދެން އަޅުގަނޑަކީ އަބަދުވެސް ތަންތަން ނަށް ވަނީމަ ކުރެވޭ އިހުސާސްތަކާ އަދި އެ ތަނެއްގަ ބޭނުންކުރާ ޔޫޒަކަށް މި ޝައުގުވެރިވާ މީހެއް. މި ދެންނެވިހެން ޕްރޮބްލަމް ސޯލްވް ކުރުމަށް ވަރަށް އިންޓްރެސްޓް ހުންނަ މީހެއް. އެގޮތުގެ މަތިން އަސްލު މި ޑިޒައިން ކުރާ ހިތްވީ. ދެން ފްރީލާންސް މަސައްކަތް އަސްލު ފެއްޓުނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާކެޓްގަ ވަރަށް އެހާ އެކްސެސިބަލް އެއް ނޫން ދެއްތޯ ހުރިހާ ބޭފުޅުންނަށް އިންޓީރިއަރ ޑިޒައިން ކުރުމޭ ހިތަށް އެރީމަ ގިނަ ބޭފުޅުން ވިދާޅުވާނެ ވަރަށް އަގުބޮޑު ކަމެކޭ ނުވަތަ އެއީ ވަރަށް ހަމައެކަނި ނޫނީ ހަމައެކަނި ޑެކަރޭޓް ކޮށްލުމެއް. އެހެންކަމުން އަސްލު އެ މާކެޓަށް ޓެޕް ކުރާ ހިތްވީ. ދެން އަޅުގަނޑު އަބަދުވެސް ބޭނުންވޭ އެކަ ކްރިއޭޓިވް ފްރީޑަމް އަދި އިންޑިޕެންޑެންޓްލީ ވާކް ކުރަން ކްލައިންޓުންނާ ސަޕްލަޔަރސުންނާ ކޮންޓްރެކްޓަރސުންނާ ގާތުން މަސައްކަތް ކުރާ ހިތްވަނީ. އެހެން ފެއްޓި ކަމެއް އަސްލު. މި އަޅުގަނޑު ފުރަތަމައިނުން ކިޔަވާ ނިންމައިގެން ވާކް އެކްސްޕީރިއެންސް އަދާކުރި ހަމަ ވަރަށް ރަނގަޅު ކޮމްޕަނީސްތަކުގަ. އެގޮތުން އެއްތަނަކީ ހަންނާން ޔޫސުފް އާކިޓެކްޓްސް، ދެން އަނެއްތަނަކީ އިންސައިޓް ޕްލަސް. އަޅުގަނޑު ދަންނަވާނީ ދެ ތަނަކީ ވެސް ވަރަށް ހަމަ ރާއްޖޭގެ ހުރި އެންމެ ރަނގަޅު އިންޓީރިއަރ ޑިޒައިން އަދި އާކިޓެކްޗަރ ސަރވިސް ދޭ ތަންތަން. ދެން އަޅުގަނޑު އެގޮތަށް ވާކް އެކްސްޕީރިއެންސްގަ އުޅުނިން ގާތްގަނޑަކަށް 4 ވަރަކަށް އަހަރު. ދެން އެހެން އުޅެފަ އެތަންތަނުން ދިމާވާ ކްލައިންޓުންނާ އެއްކޮށް މަސައްކަތް ކުރަން ލިބޭ ކޮލީގްސުންނާ ޕްރޮޖެކްޓްތަކުން ވަރަށް ބައިވަރު، އަސްލު ވަރަށް ބޮޑު ލާނިން ކަރވެއް އެއީ. މިހާރު އަޅުގަނޑު އެކަނި މި މަސައްކަތް ކުރާ ކުރުމުގަ މީހަކަށް ވިޔަސް އެތަންތާގަ މަސައްކަތްކޮށްގެން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ސްޓޫޑިއޯ ތަފާތުވަނީ އަސްލު މި ދެންނެވިހެން ޕްރޮބްލަމް ސޯލްވް ކުރަން އަސްލު އަޅުގަނޑުގެ ފޯކަސްއަކީ. އެގޮތުން އަޅުގަނޑު ބޭނުންވަނީ މަލްޓި ފަންކްޝަނަލް ފަރނީޗާއާ، އަސްލު ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ޗެލެންޖަކީ ސްޕޭސްގެ ދަތިކަން ދެއްތޯ. ސޯ ހުރިހާ ބޭފުޅުން ވެސް، ގިނަ ބޭފުޅުން އުޅުއްވަނީ ވަރަށް ކުދި ކުދި ތަންތާގަ ނުވަތަ ބިޒްނަސްއެއް ކުރަން ވިޔަސް ވެސް، ފިހާރައެއް ހުޅުވަން ވެސް، ކެފޭއެއް ހުޅުވަން ވެސް ވަރަށް ސްޕޭސްގެ ދަތިކަން އެބަ. އެހެންވީމަ އަޅުގަނޑު ފޯކަސް ކުރަނީ އެކަހަލަ ކަންކަމަށް ސޮލިއުޝަން ގެންނަން. ސޯ އަޅުގަނޑު ބޭނުންވަނީ ކްލައިންޓްގެ އައިޑެންޓިޓީ އަސްލު ރެޕްރެޒެންޓް ކޮށްދޭން. އެ އަންނަ މި ދިމާވާ ޗެލެންޖަސްއާ ކުރިމަތިލާފަ ހަމަ އެފަދައިން އެތަން ނިމޭއިރު ބޭނުންވަނީ ކްލައިންޓްގެ އައިޑެންޓިޓީ ނުގެއްލޭ ގޮތަށް އޭތި ޑެލިވަރ ކޮށްދޭން. At the end of the day ކްލައިންޓް ދެއްތޯ އެތަން ޔޫސް ކުރައްވަނީ. ސޯ އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ މި ދަސްވި ކަންކަން އެ ޝެއާކޮށްގެން އެތަން ފަންކްޝަނަލް ތަނަކަށް ހެދުން. ދެން އަޅުގަނޑު ސްޕެޝަލައިޒް ވާ ހިތްވަނީ ބޮޑަށް މި ދެންނެވި މަލްޓި ފަންކްޝަނަލް ތަންތަން އަސްލު ސްޕޭސަސް ކްރިއޭޓް ކޮށްދޭން. ފްރީލާންސް ޑިޒައިނަރގެ ގޮތުން އެންމެ އުނދަގޫވި ކަމަކީ ފެއްޓިއިރު ކްރެޑިބިލިޓީ ދެއްތޯ. ހާއްސަކޮށް މިކަހަލަ އިންޑަސްޓްރީއެއްގަ މި އިކުއޭޓް ކުރާނެ މީހުން އެކަ ބޮޑުވި ވަރަކަށޭ އަސްލު އެއީ އެކްސްޕަޓީސްއަކީ. ހަގީގަތުގަ އެކަމް ރާއްޖޭގަ އެބައުޅޭ ވަރަށް ބައިވަރު ޓެލެންޓެޑް ޑިޒައިނަރސް. އެހެން އެ ބޭފުޅުންނަށް ފުރުސަތު ދިނުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އެ ހަމަ އެކްސެސިބަލް ވާނެ އޭރަށް ގިނަ މީހުންނަށް. ދެން އަނެއް ޗެލެންޖަކީ އެޑިއުކޭޓް ކޮށްދިނުން މީހުންނަށް މި ދެންނެވި ޑެކަރޭޓް ކުރުން އެކަންޏެއް ނޫނޭ. ޑިޒައިން ކުރުމަކީ ފުލް ޓޯޓަލް ސޮލިއުޝަން ގެނެސްދިނުން އަސްލު ތަނަކަށް. ބިޒްނަސް އިތުރަށް އެކްސްޕޭންޑް ކުރަން ބޭނުންވަނީ އަދި މަލްޓި ޑިސިޕްލިނަރީ ތަނެއް ގޮތަށް ހަދަން. މިހާރު އަޅުގަނޑު އެކަނި މި މަސައްކަތް ކުރަނީ، ވަން މޭން ޝޯއެއް ހަމަ ހުރިހާ ގޮތަކުން، every single thing I'm doing it all alone. So in the future I hope to work އެހެން ޑިޒައިނަރސްއުންނާ އެއްކޮށް ކޮލެބަރޭޓް ކޮށްގެން. ދެން އެ ލޮންގް ޓާމް ވިސްނުމަށް އަސްލު ބޭނުންވަނީ ޓެޕް އިން ކުރަން ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީ. އަސްލު ރާއްޖެއަކީ ޓޫރިޒަމް ބޭސްޑް އިކޮނޮމީ އޮންނަ ތަނެއް ދެއްތޯ. ސޯ އަސްލު ވަރަށް މަދު ކަންނޭނގެ ދިވެހި ޑިޒައިނަރސް އެ އޭރިއާގަ އުޅޭތަން ވަރަށް ނުފެނޭ. So hopefully in the future that's where I want to tap in. ލޯކަލް އާޓިސަންސް ނުވަތަ ކޮންޓްރެކްޓަރސް ނުވަތަ ސަޕްލަޔަރސްއުންނާ އެއްކޮށް ވޯކް ކޮށްލުމަކީ ވަރަށް އުފާވާ ކަމެއް. ރާއްޖޭގަ ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ. މިހާރު އެއްޗެއް ބޭރުން ގެންނަން ވެއްޖެއްޔާ ވަރަށް ގިނަ ދުވަސް ނަގާ. އަދި އެ އެތި މި ދެންނެވިހެން އެކްސެސިބަލް އެއް ނޫން. ދެން ވަރަށް ޓެލެންޓެޑް ކާޕެންޓަރސްއުންނާ ކޮންޓްރެކްޓަރސްއުން އުޅޭ ތަނެއްވީމަ އަސްލު ވަރަށް ހިތްހަމަޖެހޭ އޭތި ކޮމިއުނިޓީއަށް އޭތި ދެވޭތީވެ އަނބުރާ. ދެން ކޮލެބަރޭޓް ކުރުމަކީ ވަރަށް ކުރާހިތްވާ ކަމެއް އެގޮތަށް. އެހެން ވަރަށް ހިތްހަމަޖެހޭ އެއީ part of the best experience about my work. ބިޒްނަސް މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑު މީހަކަށް މިވީ، ޕޭރެންޓްސްއުންނާ ފެމިލީ ހަމަ އެހެން ފެމިލީ މެމްބަރސްއުންނާ ފިރިމީހާޔާ ރައްޓެހިންނާ ދެން ކުރިން މަސައްކަތް ކުރި ތަންތާގަ އަޅުގަނޑު މެންޓޯ ކޮށްދެއްވި ބޭފުޅުން. ދެން އަދި ހާއްސަކޮށް ކްލައިންޓް އެއީ ހަމަ ވަރަށް ބޮޑު ސަޕޯޓް ސިސްޓަމެއް. އަސްލު އެއީ އެންމެ ބޮޑު އެސެޓަކީ އަޅުގަނޑުގެ ކޮންފިޑެންސް ބިލްޑް ވާން އަޅުގަނޑު މިކަންތައް ވާނެކަން އެ ބޭފުޅުން ޓްރަސްޓް ކުރައްވާތީ އަސްލު ވަރަށް ބޮޑު ކުރިއެރުމެއް އަޅުގަނޑު ދެކޭ ގޮތުން. އަސްލު ކޮންސިސްޓެންސީ އިޒް ދަ ކީ. ގްރޯތް ފެންނަން ނަގާނެ ޓައިމް. ދެން އެހެންވީމަ ޑީމޯޓިވޭޓް ވާ ކަހަލަ ކަންކަން ވާނެ. އެކަމް އޭތި ގިވް އަޕް ނުކުރޭ. ކޮންމެ އިންޑަސްޓްރީއެއްގަ ކޮންމެ ކަމެއް ކުރާ މީހެއް ވިޔަސް ވެސް އަސްލު ވަރަށް އިމްޕޯޓެންޓް ކަމެއް އެއީ. ދެން އަސްލު އަޅުގަނޑު މިހެން އެކަނި މަސައްކަތް ކުރަން ފެއްޓިއިރު ވަރަށް މި ދެންނެވިހެން ޗެލެންޖަސްތަކާ ކުރިމަތިލާން ޖެހުނު. އެކަމް އެ ގްރޯތް އަސްލު ފެންނާނެ އެ ކޮންސިސްޓެންޓްލީ ވާކް ކުރީމަ. އަޅުގަނޑު ދެނީ އަސްލު އެންޑް ޓު އެންޑް ސަރވިސްއެއް. އޭގެ ތެރެއިން ކޮންސެޕްޓް ޑިވެލޮޕް ކުރުމާ، ސްޕޭޝަލް ޕްލޭނިންއާ، ދެން މިސާލަކަށް ކަސްޓަމް ފަރނިޗަރ ހަދަންޏާ ކަސްޓަމް ފަރނިޗަރގެ ޑީޓެއިލް ޑްރޯއިންގްސްއާ، ފްރޮމް ފްލޯ ޓު ވޯލްސް ޓު ސީލިންގް، އެ ހުރިހާ ފިނިޝަސްގެ ޑީޓެއިލްސްއާ، މެޓީރިއަލް ސިލެކްޝަންސްއާ، އޭތި ސޯސް ކުރުމާ، އެންޑް ދެން އޮން ސައިޓް ހަމަ ގޮސް ސުޕަވައިޒް ކޮށްދިނުމާ، އެ ފުލް ޑެލިވަރީ އަސްލު ކްލައިންޓް ބޭނުންވާ. ފުލް ކްރިއޭޓިވް ފްރީޑަމް ޔޫސް ކުރެވެންޏާ އަސްލު ވަރަށް އުފާވޭ. އެއީ ދެއްތޯ އަސްލު ބޭނުމަކީ އަޅުގަނޑު ހަޔަރ ކުރުމުގެ. އޭތި އެކްސްޕްލޯ ކޮށް އޭގެ ފުލް ޕޮޓެންޝަލް މިސާލަކަށް އައުޓް އޮފް ދަ ބޮކްސް ތިންކް ކުރަން ލިބޭތީ ވަރަށް އުފާވޭ. ކޮބައިތޯ ޒެޑްއޭ ޑިޒައިން ސްޓޫޑިއޯގެ މި ޕްރޮފައިލްއާ ގުޅިގެން އާލިމްގެ ހިޔާލަކީ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ކްރިއޭޓިވް، ވަރަށް މި ހަމަ ރީތި ޑިޒައިންތަކެއް ކަންނޭނގެ ޒާރާ ފަރާތުން މިހާތަނަށް އަޅުގަނޑަށް ފެނިފަ ހުރި އެއްޗިއްސަކީ އިނގޭތޯ. އެހެންވީމަ ފުދޭވަރަކަށް ރަނގަޅު. ދެން ފުންނާބު އުސް އަނެއްކާ ރާއްޖޭގެ ޓެލެންޓު މި އެގޮތަށް މި އިންޑަސްޓްރީއަށް ނިކުމެ އަމިއްލަ ކްރިއޭޓިވިޓީއާ އަމިއްލަ މި ވިސްނުންފުޅު ބޭނުންކޮށްގެން އެކި ކަހަލަ ތަފާތު ކްރިއޭޓިވް ޑިޒައިންސްތައް މި އަޅުގަނޑުމެންގެ މާކެޓަށް ނެރުމަށް އެ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު މަސައްކަތްތަކެއް. ދެން އަޅުގަނޑުމެންގެ މި ހަފްތާގެ މައުޟޫއަށް ޖެހިލާއިރު މި އާޓިފިޝަލް އިންޓެލިޖެންސާ ގުޅިގެން މި އަންނަ ބަދަލުތަކަށް މުވައްޒަފުން އަހުލުވެރިވުން އިނގޭތޯ. ދެން ޑިޒައިން ދާއިރާއަކީ ނުވަތަ އިންޓީރިއާ މި ޑިޒައިންގެ މަސައްކަތްތަކަކީ ވެސް މި އޭއައިގެ ދައުރު ވަރަށް ބޮޑަށް މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ދާއިރާ. މިގޮތުން ވަރަށް ގިނަ ދާއިރާތައް އެބަހުރި، ފައިނޭންސް ކަމަށް ވިޔަސް، އެޗްއާރް ކަމަށް ވިޔަސް، ހުރިހާ ކަމަކަށް ވެސް އެބަ އޭއައިއާ ގުޅޭ. ދެން އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުން ދަންނަވާލަން ބޭނުންވަނީ މި މަސައްކަތުގެ މި ވޯކްފޯސްގެ ތެރޭގަ ކިހާ ބޮޑު މައްސަލައެއް ނުވަތަ ކިހާ ބޮޑު ކަންބޮޑުވުމެއް އޮތް ކަމެއްތޯ މި ކަމަކީ؟ މިހާރު މި އެންޓްރީ ލެވެލްގަ ހަމަ މި ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ވެސް އަދި ރާއްޖޭގެ ވެސް އިނގޭތޯ ހުރިހާ ތަނެއްގެ ވެސް ވަރަށް ބޮޑު އިން ފިޔައެއް މި އާޓިފިޝަލް އިންޓެލިޖެންސް ނޫނީ މި އޭއައި އައިސް ތިމަންނަމެންގެ ޖޮބުތައް ފުދޭވަރަކަށް ބޮޑު ޕަސެންޓޭޖެއް ނަގާނެ ކަމަކަށް. މި މިސާލަކަށް ޔޫއެސްގެ ވެސް އަނެއް އެންޓްރީ ލެވެލް ޖޮބް ވޯކްފޯސްއަށް ބަލާލާއިރު 52% މީހުން އެގޮތަށް ގަބޫލު ކުރޭ. މި ރާއްޖޭގަ ބަލާ ކަމުގަ ވެއްޖެއްޔާ ރާއްޖޭގަ އަދި އެފަހަރު އެކަހަލަ ދިރާސާއެއް އަދި ކުރެވިފައެއް ނެތް. އެކަމަކުވެސް ދެން އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަޅުގަނޑުމެންގެ ތަޖުރިބާއިންނާ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ފީޑްބެކްތަކުން ބަލާލާއިރު ވަރަށް ގިނަ ބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެބައިން ކިހިނެއްތޯ އޭއައި ތިމަންނަމެންގެ މި ޖޮބަށް އިމްޕެކްޓް ކޮށްލާނެ، ތިމަންނަމެންނަށް މި ޖޮބު އިންނާނެތޯ ނީންނާނެތޯ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ އަމިއްލަ ސެލްފާ އަދި އެ ބޭފުޅުންގެ މެދުގައި ވަރަށް ގިނަ ސުވާލުކޮށް މަޝްވަރާ ކުރާ ކަމެއް އެއީ. ދެން މީގަ މި އަޅުގަނޑަށް ކިޔިފަ ހުރި ފޮތްތަކުން ނުވަތަ އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތުން މި އަޅުގަނޑަށް އެނގެނީ މި ކަމުގެ އެންމެ ރަނގަޅީ ހަމަ އޭއައިއާ އެކު، އާޓިފިޝަލް އިންޓެލިޖެންސާ އެކު މި މުވައްޒަފުން ކުރިއަރަން ދިއުމަށް އިނގޭތޯ. ކިހިނެއްތޯ މިކަން އިމްޕްލިމެންޓް ކުރާނީ ނުވަތަ މިކަން އޮތްގޮތަކީ މުވައްޒަފުންނަށް ބުނެދިނުމަށްޓަކާ މެނޭޖްމަންޓްތަކުން ކަންތައް ކުރަން؟ މި އަޅުގަނޑު އަބަދުވެސް ސްޓާޓް ކުރަނީ ތި މަސައްކަތުގަ ތިގެ ވާހަކަ ދައްކާއިރު ކަލްކިއުލޭޓަރ އިނގޭތޯ. ކަލްކިއުލޭޓަރަކީ އަޅުގަނޑު ފުރަތަމަ ކަލްކިއުލޭޓަރ އައުމުގެ ކުރިން އަމިއްލައަށް ހުރިހާ ކަމެއް ހަމަ މި ކޮމްޕިއުޓަރ އައުމުގެ ކުރިން އަތުން ލިޔުމާ، ކަލްކިއުލޭޓަރ ވެސް ހަމަ އަމިއްލައަށް ކުރުމާ ހުރިހާ ކަންކަން. ދެން މި ޓެކްނޮލޮޖީ އައިމަ އެ ބޭފުޅުންނަށް، ގިނަ ބޭފުޅުންނަށް ހީވީ ތިމަންނަމެންގެ ވަޒީފާތައް ދާނެ ކަމަށް. އެކަމަކު އެ ވަޒީފާތައް އަސްލު އިވޯލްވް ވި އިނގޭތޯ. ވަޒީފާތައް އިތުރުވި، ވަޒީފާތައް އިވޯލްވް ވި. މިހާރު އާޓިފިޝަލް އިންޓެލިޖެންސް އަސްލު މި އޭގެ ޒާތުގަ އޭތި އަމިއްލައަށް ވަކިން ނެގުމަކީ އެހާ ބުއްދިވެރި ކަމެއް ނޫން. އާޓިފިޝަލް އިންޓެލިޖެންސް ނެގުމުގެ ކުރިން ބަލަން އެބަޖެހޭ މިހާރު މިސާލަކަށް ރާއްޖޭގެ އާބާދީއަށް ދުނިޔޭގެ އާބާދީއަށް މި އަންނަ ބަދަލާ، މި އާބާދީއަށް އަންނަ ބަދަލާއެކީގަ މި އިޤްތިޞާދަށް މި އިކޮނޮމީއަށް މި އަންނަ ކުރިއެރުމާއެކީ އެ ކޯޕް ކުރެވޭނެ ވަރުގެ އާބާދީއެއް އެބައޮތްތޯ ދުނިޔޭގަ އަދި ރާއްޖޭގަ އިނގޭތޯ. މިސާލަކަށް ބުނަންޏާމު ރާއްޖޭގަ މި ބަލާ ކަމުގަ ވެއްޖެއްޔާމު ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީއާ އަދި އެހެނިހެން އިންޑަސްޓްރީތަކަށް ބެލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ފާއިތުވީ އަނެއް މި ދެ ބޯހިމެނުން އިނގޭތޯ. ދެ ބޯހިމެނުމުގެ ތެރޭގަ އޭގަ ކުރީބޯ ހިމެނުމުން އަޅުގަނޑުމެންގެ މިސާލަކަށް ބުނަންޏާމު 18 އަހަރާ 35 އަހަރާ ދޭތެރޭގަ މި އަޅުގަނޑުމެންގެ އޮތް އަދަދާ އޭގަ ފަހުން މި 2022ގަ ނެގި ބޯހިމެނުމުގެ އޮތް އަދަދަކީ ވަރަށް ބޮޑު ފަރަގެއް އުޅޭ އިނގޭތޯ. ވަރަށް ބޮޑުތަނުން ދަށްވެއްޖެ. ރާއްޖޭގެ މި ބާތް ރޭޓް ވަރަށް ބޮޑުތަނުން ދަށްވެއްޖެ. ރާއްޖޭގެ ޒުވާން ޖީލު ވޯކްފޯސް ވަރަށް ބޮޑުތަނުން ދަށްވެއްޖެ. ދެން އަޅުގަނޑުމެންނަށް އަސްލު މި ފެންނަ ދަށްވުމާ އެކީގަ ދެން އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ ރާއްޖޭގެ އިޤްތިޞާދު ކިހާވަރަކަށްތޯ ކުރިއެރީ އިނގޭތޯ. އެހެންވެ އިތުރު ވަޒީފާތައް ފުޅާވެގެން ކުރިއަރާގެން ދާއިރު މީހުން މަދުވާ ކަމުގަ ވެއްޖިއްޔާމު ޓެކްނޮލޮޖީ އިންޓިގްރޭޓް ކޮށްގެން އެ ޓެކްނޮލޮޖީއިން އަޅުގަނޑުމެން ޖެހޭނެ އެ ފޫބައްދަން އެ ޝޯޓޭޖް އިނގޭތޯ އެ މަދުވާ ބައި. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ ތިދެންނެވި ގޮތަށް އޭއައި އެމްބްރޭސް ކުރާނެ ކިހިނެއްތޯ އަޅުގަނޑުމެން އޭއައިއާ އެކީގަ މަސައްކަތް. މިހާރު އޭއައިއޭ ދެންނެވީމަ ގިނަ މީހުންނަށް އަސްލު ބިރުވެރިކަމެއް މި އަންނަނީ އެއްކަ ވަޒީފާ ނަގާފާނެ. އަސްލު މި ބަލަން މި ޖެހެނީ ކިހިނެއްތޯ ވީ ކޮމްޕިއުޓަރ އައިސްގެން ވަޒީފާ ނެގީތޯ ކްރިއޭޓް ކުރީތޯ، ކްރިއޭޓް ކުރީ އިނގޭތޯ. އޭއައި ވެސް އާ ޖޮބްތައް ކްރިއޭޓް މި ކުރަނީ. މިސާލަކަށް ބުނަންޏާމު ތި އަނެއް ޒާރާގެ ޑިޒައިން ސައިޑު އިނގޭތޯ އަޅުގަނޑުމެންގެ ކްރިއޭޓިވްސް ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މި ހަމަ ތްރެޓަކަށް ވެފަ މި އަންނަނީ ހަމަ މި އޭއައި އިން ތިމަންނަމެން. ޔެސް، އިޓް އިޒް ޓްރޫ އިނގޭތޯ އޭއައި އިން ވަރަށް ބޮޑަށް ބައިވަރު ކަންކަން ކުރަނީ. މިސާލަކަށް ބުނަންޏާމު އަޅުގަނޑު ޕާސަނަލީ ހުންނާނެ ހަމަ އޭއައި އިން ވީޑިއޯ ކްރިއޭޓް ކޮށްފަ، އޭއައި އިން ވާހަކައެކޭ މި އަނެއް ލޯގޯތަކާ މި ބްރޭންޑް ކިޓްތަކާ މި ކަހަލަ ކަންކަން ކޮށްފަ އިނގޭތޯ. އެހެންވީމަ މި އެކަމަކު އެއީ ވަރަށް ސްޓޭންޑަޑް އިނގޭތޯ. އެއީ ވަރަށް ސްޓޭންޑަޑް އޭތީގެ މޮނޮޓަނަސް ކަމާ އެކަހަލަ އެއްޗިތައް ހުންނާނެ އިނގޭތޯ. އެކަމަކު މިސާލަކަށް ޒާރާމެންނަށް އެ ޕާސަނަލް ޓަޗް އިނގޭތޯ، އެ ކަސްޓަމައިޒޭޝަން ނޫނިއްޔާ އެ މީހެއްގެ އެއްކަލަ އިމޯޝަންސްތަކާ އޭގެ އިންވޯލްވް ކުރަން ޖެހޭ އެހެނިހެން ކަންތައްތައް ހިމެނިގެން ދާނީ އިންސާނުން އޭގެ ތެރޭގަ ހިމެނިގެން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އަދި ޓެކްނޮލޮޖީ އަޅުގަނޑުމެން އިންޓިގްރޭޓް ކުރިޔަސް ޓެލެންޓް ބޭނުންކޮށްގެން އޭތި އިތުރަށް ފުރިހަމަކޮށް އެ މަސައްކަތް އަވަހަށް ކްލައިންޓާ ހަމަ ޑެލިވަރީ ކޮށްދޭން އޭއައި ހެލްޕް ވެދޭނެ އިނގޭތޯ. މިސާލަކަށް ބުނަންޏާ ކުރީގަ ވެއްޖާ ޑިޒައިން ކުރާ ބޭފުޅަކަށް 3 މަހުން ނިންމޭ ޕްރޮޖެކްޓް މިހާރު ދޮޅު ހަފްތާ ނޫނީ ހަފްތާއެއްގެ ތެރޭގަ ނިންމާފަ ކްލައިންޓާ ހަވާލު ކުރޭނެ. އެހެންވީމަ އެއީ އިތުރަށް ވިޔަފާރި ކުރިއަރާގެން ދާނެ އޮޕޮޗުނިޓީސްތައް އިނގޭތޯ. އެގޮތަށް ވިސްނަން ޖެހޭނެ. އެހެންވީމަ އިޤްތިޞާދު ވެސް އެބަ ކުރެވޭ، ދެން ޕްރޮޑަކްޓިވިޓީ ވެސް އެބަ އިތުރު ކުރެވޭ. ދެއްތޯ؟ އާދެ. ދެން މި ވިސްނުން މި މުވައްޒަފުންނަށް ވިސްނާދިނުމަށްޓަކާ ނުވަތަ މި އޭއައިއާ އެއްކޮށް މުވައްޒަފުން މި އިތުރަށް ތަމްރީން ކޮށްދީ، މުވައްޒަފުންނަށް ކުރިއެރުމަށް ފުރުސަތު ފަހިކޮށްދިނުމަށް ކިހިނެއްތޯ ކުންފުނިތަކުން އަމަލު ކުރަންވީ؟ މިހާރު އަޅުގަނޑު ވަރަށް ގިނައިން އަނެއް މި ކުރާ ކަމެއް އަޅުގަނޑުގެ މިސާލަކަށް ބުނަންޏާމު އަޅުގަނޑު މަސައްކަތް ކުރި ކުންފުނިތަކުގަވެސް އަދި މިހާރުވެސް އަޅުގަނޑު ކުރާ ކަމެއް ޚާއްޞަކޮށް ކްރިއޭޓިވް ސައިޑުގަ އިނގޭތޯ މަސައްކަތް ކުރާ ކުދިންނަށް އަޅުގަނޑު ދޭ އެޑްވައިސް އަދި ކުންފުނިތަކަށް ވެސް ދޭ އެޑްވައިސް މި މިހާރު ބަލާށޭ އަސްލު ދުނިޔެ ތަރައްގީވެގެން ދާއިރު ކޮންކަހަލަ އާ ޓޫލްސްތަކެއްތޯ، އާ ކަންތައްތަކެއްތޯ މި ނިކުންނަނީ ތި ދާއިރާ އިނގޭތޯ، ތި ދާއިރާ. މި އެހެން ވެއްޖިއްޔާމު އެއީ ޑިޖިޓަލް މާކެޓިން ކަމުގަ ވިޔަސް އަދި އެހެނިހެން ކްރިއޭޓިވް ޑިޒައިންސް ކަމުގަ ވިޔަސް އެ އަލަށް އަންނަ އެއްޗިހިތައް ދަސްކުރާށޭ. ދަސްކޮށް އެއަށް އަހުލުވެރިވާށޭ. އެއަށް އަހުލުވެރިވީމަ ތިމާމީހާ އިންނާނެ އެއަށް ރެލެވެންޓް ކޮށްނޭ. އޭތި ބޭނުން ކުރަން އެނގޭނެ އޭތީގެ އެންމެ ފުރިހަމަ ގޮތުގަ. އޭރުން ވާނެ ގޮތަކީ އޭގެން ނެރެން ޖެހޭ އައުޓްޕުޓް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ނެރެވޭނެ. އެހެން ވެއްޖާމު ތިމާމީހާގެ ކޮލިޓީއާ ތިމާމީހާގެ ޕްރޮޑަކްޓިވިޓީ އޭގެން އިތުރުވެގެންނޭ ދާނީ. ދަށްވެގެނެއް ނުދާނީ. އޭތި އާމަ މީގެން ތިމަންނަ ވަރަށް ބޮޑު ގެއްލުމެއް ވެދާނެ. އޭގެ ބަދަލުގަ މީގެން ތިމަންނަ ވާނީ ކޮން ފަސޭހައެއްތޯ؟ އަމިއްލަ ސުވާލު ކުރަން ޖެހެނީ، ތިމަންނަ މީތި ކިހިނެއްތޯ ތިމަންނަގެ ވަޒީފާ އިތުރަށް ފަސޭހަ ކުރުމަށްޓަކާ ދެން ތިމަންނަ ބޭނުން ކުރާނީ. ދެން އަޅުގަނޑު އަބަދުވެސް އެޑްވައިސް ކުރާ އެއްޗެއް އޭއައި ވަރަށް ބޮޑަށް ބޭނުން ކުރަން ޖެހޭނެ ވިސްނުންތެރިކަމާ ހިކުމަތްތެރިކަމާ އެކީގަ އިނގޭތޯ. އޭއައި އިޓްސެލްފަކީ ވެސް އެއީ ހަމަ މި ބޭފުޅުން ހަމަ މި އިންފޮމޭޝަން ފީޑުކޮށްގެން ޖެނެރޭޓް ކުރާ އެއްޗެއް ދެއްތޯ. އެހެންވީމަ އިންސާނާގެ ހިކުމަތްތެރިކަމާ، އިންސާނާގެ އިންޓެލިޖެންސް އެޕްލައި ކޮށްގެން އޭއައި ވެސް އިންޓިގްރޭޓް ކޮށްގެން އެ މީހާ އެކަންކަން ކޮށްފިއްޔާ ފުދޭވަރަކަށް ބޮޑަށް އެ މީހާގެ ކުރިއެރުން މަގުފަހިވެގެން ދާނެ. ދެން ކޮބާތޯ މި މައުޟޫގެ ނިންމާލުމުގެ ކުރިން މި ވިޔަފާރީގެ އިސްކޮށް އުޅުއްވާ ފަރާތްތަކާ ދެން މުވައްޒަފުންނަށް ދެއްވާނެ އިރުޝާދު؟ އޭއައި މި މިސާލަކަށް މި އެލޮން މަސްކް ޓުވިޓާގެ އެއްކަމުގަ ވެސް ޓުވިޓާ މި ދިޔައީ އަނެއްކާ ޕޭރެންޓް ކުންފުންޏަކަށް އިނގޭތޯ އެކްސްގެ. އެހެންވީމަ އޭގެން މި އަންނަނީ އިތުރަށް އޭއައި ވަރުގަދަ ކުރަން. ސޯ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަސްލު ދުނިޔޭގެ އެންމެ އިންޓެލިޖެންޓް މީހުން ވެސް އެ ބޭފުޅުންގެ ވިޔަފާރިތައް ކުރިއަރުވަން ވެސް އެ ބޭނުން ކުރަނީ އޭއައި އިތުރަށް އެހެނިހެން ވިޔަފާރިތައް ފުޅާ ކުރުމަށް. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ އެންމެ ބޮޑު އެއްޗަކީ ވިޔަފާރި ފުޅާ ކުރުމުގަ ހަމަ ފައިނޭންޝަލް ރިވޮލިއުޝަން މި އަންނަ އެއްޗާ އެކީގަ ކުންފުނިތައް އެމްބްރޭސް ވެގެން އެ ސްޕީޑް އެމީހުން ކެޗް ކުރާތަން އިނގޭތޯ. އެއީ ދެން އަޅުގަނޑު ރާއްޖޭގަ ހުރިހާ ވިޔަފާރިތަކަށް ވެސް ދޭން އޮތް އިރުޝާދަކީ. އޭތި ދަސްކުރާށޭ، އެކަމާ އެކީގަ އެއާ އެކީގަ އަމިއްލައަށް ވިޔަފާރި ފުޅާ ކުރެވޭނެ މަގުތައް ފަހިކޮށްގެން މި ފައިނޭންޝަލް ޓެކްނޮލޮޖީ އިންޓިގްރޭޓް ކުރާށޭ ވިޔަފާރިތަކަށް. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އާލިމްގެ ވާހަކައިން ހަމަ ގައިމުވެސް މި ވަރަށް ގިނަ ބޭފުޅުންނަށް ހިތްހަމަޖެހުން ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. އިތުރަށް މި މައުޟޫގަ އަދި އިތުރު މައުލޫމާތުތަކެއް ހަމަ ބެލުންތެރިންނަށް ސާފުވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްދެއްވި. ޝުކުރިއްޔާ. އުއްމީދު ކުރަން މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށް މި ގެނެސްދެވުނީ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ކަމަށް. ހާއްސަކޮށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލަދެވިއްޖެ. އަދި ވަރަށް ހާއްސަ ވަރަށް އިންސްޕިރޭޝަނަލް ބިޒްނަސްއެއްގެ ބިޒްނަސް ޕްރޮފައިލް ވެސް ތިބޭފުޅުންނަށް ގެނެސްދެވިއްޖެ. އުއްމީދު ކުރަން މިއަންނަ ހަފްތާގަވެސް ތިބޭފުޅުންނަށް މިފަދަ މުހިއްމު ބައިތަކެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލެވޭނެ ކަމަށް. ޕްރޮގްރާމާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.